Hey everyone, welcome back to my channel. My name is Austin, and today I reacted to EXO Arcade Season 2. I loved it. It was a lot of fun. It was great seeing some of the members back together, especially Kyungsoo and Schumin after getting out of the military. I know I'm late to reacting to this. I apologize. But I wanted to wait until I was in just like the perfect mood because this is something that you have to be in a... I don't know, you just have to have fun with it. And it's different if you're watching it for yourself, but for me, I wanted to be able to kind of like interact with it and kind of make the reaction like entertaining for you as well, and not just me sitting there and like watching the show. Otherwise, I would have just, if I didn't have a reaction channel, I would have watched it by myself, like as soon as it came out. But I'm very excited I reacted to it today. It was great. I loved it. I kind of share some of my thoughts about it at the end of the video and basically just talk about how much I love Kyungsoo. But yeah, if you're new to my channel, consider subscribing. Check out my EXO playlist for all of my EXO reactions. I think we're almost up to about, not quite 200, but like I've got a lot of EXO videos if you want to watch them. If you don't, that's fine too. I hope you enjoy this video. All right, EXO Arcade Season 2, let's go. 이제 하는 거야? 야, 미아원 안녕하세요. 이거 세훈이가 하는 거지. 아, 아니야. 아, 너야, 너야. 아, he's gonna do it. 근데 하는 건가요? 확실하게 얘기해 주세요. 리더 해줘. 네. Yes, 네. 리더 세훈. 앞으로 존칭 써주세요. 네, 리더. 아무래도 나이가 어려서. 그래. 그대는 반말이잖아요. 이거. 자, 하나, 둘, 셋! 엑소 아케이드 is back open. 하나, 둘, 셋, 위아! 안녕하세요, 엑소입니다! 오 마이 갓. 여러분들 많이 기다리셨나요? 꽃게 정대 엑소 여러분, 감사합니다! 꽃게가 뭐예요? What's a cookie? Awaited patiently. 걸걸 다 줄이는군. 다줄! 네, 저희가 또 예능으로 오랜만에 다 같이 모였는데요. 이번 Don't Fight the Feeling, Don't Fight the Feeling. Oh, yes. Don't fight the feeling. Okay. Oh, this was before the song came out and he's already singing. Don't fight the feeling. Oh, oh. Feeling, feeling. Don't fight the feeling. Okay, 발매 기념으로 우리 팬 여러분들께, 우리 엑소 L 여러분들께 저희끼리 즐겁게 노는 모습으로 다시 한번 이렇게 찾아뵙고 싶어가지고 보여줄게, 네? 보여줄게 yes. 엑소, 엑소 오락관 시즌 2로 돌아왔습니다. Yeah. 시즌 2 나왔다는데 What are you doing? 시즌 1이 잘 됐기 때문에 맞아, 나온 거죠. 지난 그 엑소 오락가 정말 재밌었잖아요. 정말 재밌었잖아요. 그래서 백혜 씨? 네. 재밌었죠? 네. 그 저는 그 고요 속에 외친 하이 씨의 그 반달 가슴 거. 뭐 세훈 씨 멘트 들어가셔야죠. 예. 아 지금 들어가면 되나요? 네, 방송 예. 너무 오래 셨어요. 지금인가요? 아 저도 뭐 하나 나올 줄 알았는데 알겠습니다. 방송 너무 오래 셨어요. 그나저나 네. 우리끼리 하는 건가요? 아닙니다. 슈맨. 누구보다 우리 엑소를 잘 아시고 너무 애정해 주시는 Special MC. 특별한 분을 아 누구죠? MC를 모셨습니다. 와우. Who is it? 하나 둘 한번 불러볼까요? 좋아요. 하나 둘 셋 아, 나와주세요. 와. I don't know who it is, but let's clap. 와. 정성. Do I know him? 매니저 우리 매니저 매니저. Oh, it's their ex manager. 오케이, so he's been with them before. 좀 병아리 같아요. 삐약 삐약. 아, 안녕하십니까? 보여줄 게 엑소, 엑소 오락관 시즌 2의 MC를 맡게 된 연예계 대표 Oh, they're so happy to see him again. 엑소의 전 매니저 장성규입니다. Wait, so why are you the ex manager? Did they fire you? Like, what's the tea with that? Why couldn't your current manager come? Be the, you know, it doesn't matter, but that's interesting. 오늘 또 이렇게 모처럼 쉬는 날이라고 하셨는데 저희 또 이렇게 위에서 나오셔서 정말 아 감사합니다. 제가 감사합니다. They're filming on a holiday. 저 아니면 또 누구 부르시면 안 되잖아요. 저를 부르셔야 형이 첫 번째죠. 아 가이 가이. 약간의 이수민 형님이랑 같이 하고 싶다고 했어요. 말하면 어떡해. 형 나오지 말라 했잖아요. 같이 하자 같이. Oh no. 사실 제가 엑소에 대해서 잘 알지 않겠습니까? 전 매니저로서. 아 그렇죠. 그렇죠. 예를 들어 이제 즐겨 마시는 음료를 딱 살펴보면 일단 우리 백현 씨는 보리차 같은 아메리카. 아 좋죠. 우리 카이는 라떼. 우리 세훈은 Cosmic Latte. 버블티. 버블티.
그리고 우리 찬열이는 소주. 예. 예스, 찬열. 우리 시우민 씨나 디오 씨는 이렇게 그때 매니저 때 잘 못 빼가지고 아, 네, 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 짬밥 드시고 계실 때였잖아요. 짬밥 드시고 계실 때였잖아요. 아우. 네, 그래서 좀 여쭤보고 싶었어요. 어떤 음료 좋아하시는지 제가. Wait, so he must have not been their manager for very long. I guess that didn't work out. 기억하려고. 저도 소주 좋아합니다. 오, 진짜로? 네. 언제 한번 제가 또 쏠 수 있는 기회를 주시고. 아유. 소주. 우리 기호 씨는? 음료는 그냥 저 물. Water. 알겠습니다. 넘어가시고요. 음료 좋아하는 게 없는데? 문제를 드릴게요. 중독, 러브샷, 파워, 으르렁, 마마, 럼미라이드. 이 곡들의 공통점이 뭘까요? 어, 뭐지? 어? 왜 모르겠는데? Wait a minute. What's the question? 알겠습니다. 네, 넘어가시고요. 음료 좋아하는 게 없는데? 문제를 드릴게요. 중독, obsession, love shot, power, 으르렁, growl, mama, love me right. What do these songs have in common? he's thinking real hard. 점이 뭘까요? What do those songs have in common? I mean, they're all title tracks. I was gonna say they all have lay in them, but they don't. 으르렁, 마마, 럼미라이. 이 곡들의 공통. What's the answer? 파워, 으르렁, 마마. They're not all repackaged. Oh no, what's the answer? Love me right. 이 곡들의 I'm failing. I didn't know there was going to be a test. 전혀 모르겠는데. 이 곡들의 전혀 없는데. 엑소의 메가 히트곡. Oh my god. 메히. 자, 그래서 말이죠. 보여줄게 엑소 엑소 오락관 시즌 2는요. 엑소의 히트곡들과 게임을 접목시킨 히트곡 오락관으로. Did you guys all pause too and try to figure out what they all had in common and then feel dumb? Because I just did. 진행하겠습니다. 달라졌네요. 자, 오늘 제가 한번 제대로 판 깔아드릴 테니까 마음껏 노실 준비 되셨습니까? 예. 오케이, 자 달려보죠. Schumann looks so handsome. Oh. Ugh, mullet. Mm-mm. Mm-mm. 첫 번째 히트곡은 바로 Call Me Baby. Oh, he does the cor- okay. See, this is why he was a manager. No shit. Well, that was shade, but this is why he was a manager, not an artist. He is cute though. So this is just like the intro episode. Oh, booty shaking. 풍전으로 총 5라운드가 진행이 되고요. 매 라운드마다 아주 맛있는 간식 Delicious reward. 또는 선물이 준비되어 당연히 이긴 팀만이 받으실 수가 있습니다. 자, 그리고 최종 결과 우승팀 멤버들에게는 한우가 한우 자, 그리고 진팀 멤버들에게는 어마무시한 벌칙이 나오고 있다는 점 참 나는 이 멤버와 팀이 아니면 안 하겠다 하는 멤버 있어요? 전 백현이랑은 붙었으면 좋겠어요. 아니요 같은 팀으로요. The question was, are there any members you don't want to be teams with? Chaniel, you didn't answer the question. Chaniel was like, Bacon's mine. 전 백현이랑은 붙었으면 좋겠어요. 아, 상대로 붙었으면 좋겠어요. 아니요. 같은 팀으로요. 다른 Same 팀. 백현이랑 같은 competitive. 팀을 하는 게 다들 좋을 거예요. 왜냐면 정신 건강에 해로워요. 상대 팀이면. 이겨도 진 것 같아요. 진짜로. 상담 담당 선생님은 자식으로 세우러 할 뉴 로얄 Season 1 flashback. 역시. 성공! 아, 맞은 거 안 맞은 거? 맞아요. 어떻게 맞췄어요? 네, 어떻게 맞췄어? 끝났어요. 맞아. Oh my gosh, I love season 1. 찬열과 같이 하고 싶어요? 아니, 뭐, 전 다 좋아요. 복귀한 멤버들을 좀 책임져야 되지 않을까.
제가 아주 공정하게 정확하게 좀 나눠봤습니다. 액자랄 제가 전 액매 출신으로서 아, 멤버 한 분 한 분의 게임 능력치를 계산해서 3대 3으로 나눴습니다. 와우. 3 vs 3. 오케이. 자, 먼저 상대편이 되면 정신 건강에 해로운 백현. 예. Yeah. 또 수장답게 여기 나오는구만요. 백현의 맞서는 팀. Oh my god, look at how handsome Kim Soo is. 수장답게 여기 나오는구만요. 백현의 맞서는 팀. 어, 누굴까? 나는 아니었으면 좋겠다. 난 나일 것 같아. 세훈이 같은데? 세훈이 같아요? 네. 축하합니다. 찬열! 예! 찬열! 상처! 오, no. 벌써 안 좋고. 오케이! 오, oh, no, 자, they're rivals. 백현 팀의 시우민! 아! 예! 네. 자, 여기에 찬열 팀. 디오! 아, 디오! 아. Oh, see, they couldn't do that because then Chaniel really would be the C in CBX if they put him with Baekhyun and Shumei. 어. 자, 여기에 찬열 팀. 디오! 아. 디오! 아. 찬수. 아니, 땀띠를 세게 치는데? 아니, 그 괜찮아요? 예! 아, 좋아서. 아. Give him a hug. 아, 장난이야. 고객님 진짜 귀여운데. 어디 가고 싶어? 어디 가고 싶어? 저는 상관없어요. 상관없어요? 네. 우리 카이는? 이쪽이 약간. 아. 네, 벌써 여기 균열이 있어가지고. 저는 상관없습니다. 아, 카이가 원하는 대로. 아, 축하드립니다. 카이오 찬열 probably... 팀! Yeah. Oh no. 찬열 팀! Are they just gonna fight over Kyungsoo the whole time? Because in the Chansu videos I've watched, Kai's there like being jealous. So, ugh, these groups are good though. 할 수 있어! 일단 좀 한번 팀명을 각자 좀 정해볼게요. 팀네임. 한우 먹고 싶어? 한우 먹고 싶어? 먹고 싶지. 한우 먹고 싶지. 먹고 싶지. 자, 어떻게 팀명은 정하셨을까요? 네, 정했습니다. 어, 뭘로? 저희는 모한우입니다. 모한우. 네, 한우. 아, 모한우. 모한우. 사실 뭐 약 올릴 준비가 돼 있기 때문에 네. 언제나 저도 어. 모한우. 모한우. 그 상품부터 한우. They're gonna be menace. 모한우. 아, 중독성 있네요. 저희는 네. 찬열 팀. 아. 와. 백현 없는 백현 팀 할래? 여기 백현 없는 백현 팀이요. 네. 다들 네. 저기로 가고 싶어 했으니까. 네. 백현 없는 네. 백현 팀. 백현 없는 백현 네. 팀. 응원 구호 한 번씩 할게요 그래도. 모하는. 아, 귀엽다. 귀엽다. 하나, 둘, 셋. 백현아 사랑해. Oh my god. 백현's biggest fan. 가고 싶어. 아직도 가고 싶어요. 보내주세요. 안 돼, 안 돼. 안 돼요? Come on. Watch. They're gonna end up winning too. 아. No Baekhyun team. Oh my gosh. Episode 2. Okay, I'm gonna stop the recording after each episode just in case if there's like an audio or video issue. It's not the whole video, it's just one episode. So, BRB. Episode 2. 자, 그럼 본격적으로 대결을 시작합니다. Game 자, 보여줄게 엑소, 엑소 오락관 시즌 2 첫 번째 히트곡은 바로 Call Me Baby, Call Me Baby. Yes. 아, 똑같다. Still my favorite title track. 하이 타오. 절대 음감 게임입니다. Call Me Baby, Call Me Baby, Call Me Baby, Call Me oh, Baby, perfect pitch. Call Me Baby. 주어진 단어로 팀원 모두가 절대 음감에 성공해야 하는데요. 어, 제한 시간은 30초입니다. 이긴 That's 팀에게... not exactly the definition of pitch. That's more inflection, but okay. 승점 20점과 함께 다양한 음료가 제공되겠습니다. 됐어. 준비되셨죠? 네, 됐습니다. 네. 바로 가겠습니다. 네. 첫 번째 문제 주세요. 도전! 아, 찬열! 자, 갑니다. 맵쌀 알심떡. 알심떡. 와, 어려워. 시작! 맵쌀 알심떡 차라! Korean is so hard. 맵쌀 알심떡. 백! 왜?
아 이거 돼요? 감점 가야지 이거는. MC 있잖아 MC. 어 다시 할게요. It literally just started and they're already harassing each other. 10. It's gonna be a long show. 맵쌀 안심떡. 맵쌀 안심떡. 맵쌀 안심떡. 알심떡. 땡 탈락. 도전. 자 찬열. 알심. 알심이요? 맵쌀 알. 맵쌀 알심떡 맵쌀 알심떡 맵쌀 알심떡 맵쌀 알심떡 맵쌀 암 탈락! 와 너무 어려운데? 오케이 셋 넷 맵쌀 알심떡 맵쌀 알심떡 맵쌀 알심떡 맵쌀 알심떡 맵쌀 알심떡 오케이 새우 오 오케이 He's good 알심떡 맵쌀 알심떡 맵쌀 알심떡 맵쌀 알심떡 맵쌀 알심떡 오케이 맵쌀 알심떡 맵쌀 알심떡 맵쌀 알심떡 오 맵쌀 알심떡 맵쌀 알심 아 오케이 와 이거 어렵다 자 빼고 빼 나는 청춘이 돼 That gif I've definitely seen that gif on Twitter of Schumann just being done 자 빼고 빼 나는 청춘이 되잖아 그지 뒤에 올수록 부담스럽다 자 가보겠습니다. Yeah, Kyungsoo probably is worried. I don't know if he corrected his vision or not. But like this, listen, I'm having a hard time right now just reading the subtitles and paying attention. And well, that's different because I'm nearsighted, and so like the closer it is to my face, the harder it is to read. And so reactions are kind of hard because like whatever. But Kyungsoo has vision issues too. He's probably nervous. He doesn't want to let his team down and like be embarrassed. 시작. 맵쌀 알심떡 맵쌀 알심떡 맵쌀 알심떡 맵쌀 알심떡 맵쌀 알심떡. Having vision issues is. 맵쌀 알심떡 맵쌀 알심떡 맵쌀 알심떡 맵쌀 알심떡 맵쌀 알심떡. 오케이. 맵쌀 알심떡 오케이. 맵쌀 알심떡 맵쌀 알심떡 오케이. 맵쌀 알. 맵쌀 알. 처음부터. It's okay. 맵쌀 알심떡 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 You can tell he's trying to memorize what they're saying instead of like reading the thing, like using his acting skills and memorizing it. Schumann. 백현 It's okay, Kyungs. 맵쌀 알심떡 맵쌀 알심떡 맵쌀 알심떡 맵쌀 알심떡 맵쌀 알심떡 오케이 맵쌀 알심떡 맵쌀 알심떡 맵쌀 아 모르겠다 아 맵쌀 알심떡 맵쌀 알심떡 맵쌀 알심떡 맵쌀 알심떡 맵쌀 알심떡 자 넘어가 발음이 안 돼 자훈 해보세요. He's got 시작. it. He memorized the line. 맵쌀 알심떡 맵쌀 알심떡 맵쌀 알심떡 맵쌀 알심떡 와 오케이 맵쌀 알심떡 맵쌀 알심떡 맵쌀 알심떡 맵쌀 알심떡 맵쌀 알심떡 성공 yes 알심떡 맵쌀 알심떡 성공 You can do it. I have faith in you, Kyungsoo. Let's go. 맵쌀 so suspenseful. 맵쌀 알심 oh. 맵사람지 맵사람지 He's nervous 안돼요 뭐 나가 안돼요 처음부터 맵쌀 알심떡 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 오케이 맵쌀 알심떡 맵쌀 알심떡 맵쌀 알심떡 앱 오케이 맵쌀 알심떡이 무슨 떡이에요? 저도 초면이에요 나 처음 들어봐 난 태어나서 Oh man. Oh, that's the low difficulty. 풋껍질 콩찜. 어? 도전! 자, 도전. 풋껍질. Or did they have to give him an easier one? 풋껍질 콩찜. 어, 찜? 풋껍질 콩찜. 풋껍질 콩찜. 풋껍질 콩찜. 오케이. 오케이. 뭐가 많아요, 지금 다 틀렸는데. 풋껍질 콩찜. 풋껍질 콩찜. 풋껍질 콩. Kind of like foul. 풋껍질 콩찜. 찜이야, 찔이야. 찜! 찜! 풋껍질 콩찜 찜이야 찔이야 컵이야? 탈락! 콩콩콩콩 콩콩콩
Listen, Kai's competitive. And a perfectionist. Aw, look at Kyungsoo and Kai. I love how he looked at his finger, like pointing like his finger was the one that messed up. Oh my gosh. 껍질 콩찜 풋 껍질 콩찜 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 뭐야 콩찜 배 풋 껍질 콩찜 풋 컵 아 오케이 하죠 He's like no 잘하고 있던 뜻이야 실패 눈치 봤잖아 풋 껍질 콩찜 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 오케이 풋 껍질 콩찜 풋 껍질 아 여기 뜨거 실패 아우 세훈 just 바꿔 쉬운 단어로 갈게요 문제 주세요 쿵덕 더덕덕 쿵덕 더덕덕 쿵덕 덕덕덕 쿵덕 더덕덕 쿵덕 더덕덕 쿵덕 더덕덕 쿵 덕덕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 덕
덕. 오케이. 어, 잘했어. 예스. 아, 어떻게 했는데 내가. 실패. 할게요. 우리 진짜 빠르게 할게요. 셋, 넷. 쿵덕, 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 안 들려. 안 들려. 안 들려. 안 들려. 너무 묵음 처리가 많았어. 아. 뚱, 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 띵, 딱. 이렇게 하면 되는 거야? 잘한다. 쿵덕, 더덕, 덕, 쿵덕, 더덕, 덕, 쿵덕, 더덕, 덕, 쿵덕, 더덕, 덕, 쿵덕, 덕, 덕, 덕. 실패. 떡이 세 번 나왔어요. 실패. 아. Sehun's laugh. 오케이 이건 괜찮네. 오케이 오케이 백업 백 백현 팀. 김사카사카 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 김사카 김사. 아. 나. 다 왔잖아. 와 다 했는데. 미치겠다 진짜. Dang it. 사깟 김사깟. 저희 갈게요. 김 사깟 사깟. 김삿 갓 사깟. 김삿갓 사깟. 김삿갓 삿. 오케이. 김삿갓 사깟. 좋아. 김 사깟 사깟. 김삿갓 사깟. 김삿갓 사깟. 김삿갓 사깟. 김삿갓 사깟. 좋아. Listen, whatever you gotta do to remember it. 김삿갓 사깟. 김삿갓 사깟. 김삿갓 사깟. 김삿갓 사깟. 오케이! 세훈! 김삿갓삿갓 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 오케이! 김삿갓삿갓 오케이! 김삿갓삿갓 I like that they're making rhythms to remember the pronunciation. 김삿갓삿갓 김삿갓삿갓 That just shows how musical they are. 몇 초? 넘었어. 넘었어 넘었어. 우리가 더 빠르면 오케이 오케이 30초 안에 하면 우리가 더 빠르면 30 seconds. 자 갑니다. 해볼게요. 시작. 김삿갓삿갓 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 Yes. 맵살아 심떡 맵살아 김삿갓삿갓 So dramatic the editing. He's gonna get it. Come on, Kyungsoo.
삿갓 김삿갓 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 0% success. 김삿갓 백현 없는 백현 팀 승리! 예! 예! 굿잡! 예스! 경수! 오 마이 갓. 20 points and drinks. 아우, 감사합니다. 야, 디오 씨. Water. 아우, for Kyung Soo. 제일 고생하시니까 진행 좀 해 주세요. 아, 알겠습니다. That was good. Good job team No Bake. Which just reminds me, now I just want a cookie. Have you ever had a No Bake cookie? They're great. Episode 3. 자, 히트곡과 관련된 엑소 오락관 시즌 2. 두 번째 곡은 바로 We Got the Power. Power. 자, 여러분의 입심과 폐활량이 필요한 마스크 파워 게임. Oh, I've seen clips of this. Where they have to like blow stuff. 달린 마스크를 yeah. 쓰고 입으로 불어가지고 물건을 더 많이 쓰러뜨린 팀이 승리하는 겁니다. 아, 간단하네. 쉬운데? 아. Oh God, Becky. 이번 라운드에서 이긴 팀에게는 승점. The visuals in that music video. 오, 먼저 할래? 먼저 해봐. 자, 누구부터? 경수 먼저 하자. 경수 형 먼저. 리더가 먼저 나오겠습니다. 아, I feel like someone's gonna blow too hard and break the. 좋습니다. 막내 온 탑. Yes. 시. 깨 it. Oh, it's close. 오, 디오, 디오, 디오. 어, 디오. 오, 캉수. 어, 디오. That was close. 디오, 승리. Good job, 캉수. 어. 와, 빠른데? 야, 뭐야? 어, 폐활량 쳤는데. 나는 뭐 두근두근 줄 알았어. 대박이다. Listen, Kyungsoo did have an advantage though. He's lower to the ground. He's shorter. So Sehun was having to like hunch over and, you know, his neck hurt. 자, 1대 0으로 압도적인 경기력. Oh man, they cut right before the crotch grab, hip thrust, pelvic thrust. If you're listening to the song, you know what I'm talking about. 자, 1대 0으로 압도적인 경기력 보여줬습니다, 디오. 자, 이어서 두 번째 주자, 시우민대 카이. Oh, who's gonna win this one? 잘 쓰러진다. I'm gonna give it to, I have to guess who's gonna win this one. This is tough. Because they're both good at everything. I'm gonna give it to Schumann though. 자, 준비하시고 시. 어, but look at Kai's posture. Oh. 시. Oh no, Kai destroyed that. Schumann, what? 어. Oh, look at them looking at Schumann like. 어. Yeah, Kai killed that. Good job. These captions are shady. They said Schumann and Kyungsoo 0% accuracy. Wow, 시우민. 그 사이에 왜 그렇게 그럼 이건 어떻게 하는 건가요? 벌써 2대 1로 진 2대 0으로 진 거 아니에요? 자, 마지막 3점 걸고 갑니다. 3점 걸고 갑니다. 오.
3점 걸고 갑니다. 우리는 저희가 3점 걸어도 괜찮을까요? That's not fair. 그러면은 2점 걸고 It's all on Chinyeon Baek. 오케이, 오케이. 2점을 걸게요. 좋아요. 공정하게. I feel like this is 아, 준비하시고 백현 대 찬열, 찬열 대 백현. EXO Arcade Chan Bae. We're gonna have to see if that's a technicality. 아, 되는 거야? 왜, 왜? Is that allowed? 스트레치 모드. 오 마이 갓. 근데 우리가 왜요, 왜요? 이걸 안 된다고 한 적이 없잖아. 그러니까 나는 이 머리에 존경스러운데. 원래도 내가 Okay, he wins for being 천재야. Strategic? 아니 갑자기 테크노로 추돌하고 갑자기. My God. Yes. 야, 이거는 우리가 이게 안 된다고 얘기하지 않았었으니까 2대 2로 하고 이제 결승점 할게요. Okay, that's fair. 그대로 가시죠. 야, 근데 나 이거 한 번도 안 해봐서 태훈아 너 한 번 해. 너 해. 누구 나올 건데 여기서? 여기. 오케이. 지금 한번 져가지고 이길 생각밖에 안 하고 있어요 지금. Send Kai. 오케이. Oh no. 도끼 가득한 거. 이승부욕, 이승부욕. 찬열 대 세훈. 세훈 대 찬열. 여기서 이기는 팀이 승리하는 겁니다. 준비. 시. 어? 시! 어! 어! 두 형제의 대결! 어! 어! 두 형제의 대결! Oh, you missed one! 어! 두 형제의 대결! You missed it! 대결. 아! 찬열 승리! 찬열 승리! Listen, team no bake bake. 이렇게 해서 백현 없는 백현 팀! 우리 세레머니 안 볼 수 없죠? 음악 주세요! 예스. 글쎄, he's been in the military. 여기까지 춤을 잘 모르는 것 같은데. 다녀와가지고 오래돼가지고. He knows the dance. He just hasn't done it in a while. 핫도그 See? 나왔습니다. 아. I feel bad for Kyungsoo because they're all just being. They love him. They're joking, but. 아니 그나저나 지금 어떻게 된 겁니까? 지금 2연패거든요. 일단은 배불리 해놓고 마지막 이겨야지. 지금 배불러서 조금 있으면 힘들어질 거예요. 처음부터 저희가 네. 이기고 가면은 희망조차가 없어지기 때문에 점수를 줬다가 저희가 막판 스포트로 딱 아 이게 큰 그림이다. 네, 네. 네 제가 지금 쭉 지켜봤거든요. 네. 한 정도. 네. 저기는 백현 형 말고 능력치가 안 돼요. 네. 근데 먹는데 왜 부러워하는 사람이 없냐? 근데 우리가 달라고 해도 안 줄 거잖아요. 줄 거야. 주세요. 춤 한번 춰봐. Dance for it. Yeah. Freestyle. 이거 줘야겠다. 줘야겠다. 이거 줘야겠다. 바로 추네. That was cute. 어. 오, okay. Man, these episodes are getting shorter and shorter. Man. Okay, 지금 40대 0인 상황입니다. Oh. 하지만 세 게임이 남아 있기 때문에 충분히 역전 가능하다는 yeah. 점 네, 분발해 주시길 바라고. 정 깨봐. 보여줄게 엑소 엑소 오락관 시즌 2. Oh. 여러분 즐거우시죠? 예. 이 분위기 그대로 이어갈 다음 히트곡은 기대된다. 정규 4집의 타이틀곡. Title track of the fourth album. 코코바. 심심해 코코바. Oh, 좋았어요. 만족했어요. 네. 좋아. 준비한 게임 공개하겠습니다. 혹시 예상되는 게임 있어요, 디오? 코코볼. 그게 코코볼. 맞습니다. 아, 오케이. 코코니까 코끼리코 해줘야죠. 아, 그렇지. 룰은 간단합니다.
elephant nose kickoff. Goalkeeper랑 kicker랑 코끼리 골을. Oh no, they're gonna get dizzy. 골을 한 사람당 세 번씩 찰 건데 총 몇 개를 넣느냐. 아, 그래서 네. 더 많이 넣은 팀이 이기는 겁니다. 맞네요. 최종 더 많은 승점을 올린 팀에게는 승점 20점과 함께 건강에 좋은 20 points and some collagen. Why not? We needed a sponsor for the show. 맞아요, 맞아요. 네. 천재. 메시라고. 군대에서도 조금 했습니다. 코끼리 코 열 바퀴 돌고 넣어본 적도 있어요? Yeah, we know Schumann's a sporty one. 적은 없고. 자, 일단 지금 지고 있는 팀이니까 먼저 축구를 골을 넣을지 말지 선수를 가위바위보 하시죠. 진짜로? 네. 가위바위보로? 좋습니다, 가위바위보. 가위바위보. 어떻게 먼저 할까요? 나중에 할까요? 저희 나중에 할까요? 나중에 할까요? 그래, 수비부터. 수비부터. 아, 우리 먼저 공격. 1번 가위부터. 2번 누구요? 그래. 네, 그래. 2번, 3번. 리더. 1번, 2번, 3번. 네. 골키퍼. 아, 저 먼저 나가겠습니다. 리더. 좋습니다. 리더니까요. 어, 리더니까. 무조건 막힐 텐데. 아, oh, that's cute. Kai vs Sehun. 시. 머리야, 머리에 부딪히지 않게. I don't know. They're both 하나, tall. 둘. 오, 어지러워. 네. 숙여, 숙여, 숙여. 다섯. And they're both good dancers, so. 열 바퀴 넘어. But Kai's spinning faster, so. 열. 열 바퀴 넘어. I think Sehun might win. 갑니다. 오케이. 세훈, 세훈. 갑니다. Oh my god. 실패. Good job, Sehun. 와, 대박인데? 한 명당 세 번씩 하는 거라고요? 네, 두 번 더 하셔야 돼요. Shoots three times? 와, 대박인데 이거? 자, 두 번째. 둘, 셋, 넷. 다섯, 야, 머리. 여섯, 일곱, 여덟. 하이 절대 못해 이거. 열. 자 갑니다. 열. 자 갑니다. 자 카이. Someone's gonna fall. 카이. 오 카이. 카이 몸이 경직됐어요. 카이. 카이. 오 카이. 카이 몸이 경직됐어요. 카이. 카이. 아 실패. 아 실패. 세훈이 후유증이 시달리는데요. 어, 이건 해봐야 돼, 이건. 열 바퀴 너무 힘드니까 세 바퀴만, 세 바퀴만. 마지막입니다. 하나라도 넣어야 돼요. 시. 하나. Oh, so they only have to get it in one. 요 정도만, 요 정도만, 요 정도만. I was gonna say, because goalie is. Oh, they only have to spin three times. Okay. 좋아, 좋아. 실패! 막을 거야? I feel like being the goalie is way easier. 보는 것만 좋아해가지고, 축구를. All right, come on, Kyung Soo. 경수는 가만히 있어도 못 넣어요. 준비하시고. 준비 시. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 아홉, 열. 오케이. 어디 가세요? 어디 가세요? Oh no. 어디 가세요? 어디 가세요? He looks drunk. 좋아, 치권, 치권이에요. 오른쪽에 있어, 디오. 오른쪽에 있어, 디오. 디오. 와, 디오. 와. Oh, he got it. 디오. 와. Oh, he missed. Okay. 실패. 좋아, 좋아. 바로 돌아, 바로 돌아. 제 두 번째가 진짜 재밌어. 시작. 하나. 두 번째가 진짜 어디? 둘, 셋, 넷. Oh no. 머리. 일곱, 여덟, 지금 어디 가냐? 열, 오케이. Where are you going? 대박이지. 열, 오케이. 대박이지. Oh my god. Aw, good job, Chaniel. Making sure he doesn't fall down. Oh, it didn't, he still fell. 베이컨 blocked it with his booty. 한 골만 넣으면 돼. 한 번 더. 아, 마지막. 한 번 더. 끝인 줄 알았지? 천천히 시작. 하나, 둘, 셋. Get it. Oh, his shirt got all dirty from falling down. 빨라. 아. 실패. 아직까지도
꼴 획득했습니다. 야 이거 할 수 있냐? 할 수가 있어. 그러니까. 자 가운데로 오시고. I don't know. Jamil's so tall, though. 준비. 시. Someone's gonna get hurt. 열. 오케이. 와우. 어, 국찬이 거기 아니에요? 오케이. 열. 오케이. 와우. 어, 국찬이 거기 아니에요? 오케이. 이쪽으로. 와, 침착하네. 앞으로 좀 가. 오케이. 아, 공, 공, 공 같이 와야죠. 아, 공, 공, 공 같이 와야죠. 예. 네. 오오오 시우민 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 you're supposed 시우민, to stay 시우민, close 시우민, to the goal. 오, oh no, 시우민, see. 시우민, oh. oh. Nice block. 역시 시우민. Sehun has a crush. 역시 시우민. Yes. 순발력 좋았어. 천재. 엑소의 이윤재. 다시 열 바퀴 갑니다. 어. 준비 시작. 오 조심 조심. 다섯, 일곱. 시우민 다 돌았고. This 오케이. is the best episode so far. 아 민상이 여유가 있어. 시우민. 하기 형 여유가 있어. Fail. It's open. Get it. 시우민 is drunk. Kai's like, what are you doing? Oh, oh. These two are competitive. 아 진짜 힘들. 할 수 있어. 와 다 막아봐 형 다 막아봐. 아 blocked. 그런 거 아니야? 거의 농락근. 야 끝난 거 아니냐 이 정도면? 실패. Good job, Schumann. 이렇게 해서 백현 없는 백현 팀 0점 성공. 형, 와 잘했다. They're gonna make a comeback. Oh, Sehun. 한 골만 넣으면 돼. 한 골만. 한 골만 넣으면. 바로 해. 너. 세훈아. 너. I don't know. Is Sehun athletic? He's got long legs, so. 야, 우리 축구돌이 두 명 있네. 어릴 때 스카우트 제이. 한 골 넣어. 자, 준비하시고 시 열 열 번이요? 열 바퀴. 하나, 둘, 셋, 넷, 다섯, 여덟, 아홉, 열. 오케이, 출발. Go. Oh no, Kai. 어, 저 어디 가요? 어디 가요? 아, 좋아. 오케이. 해만해. 여기다. 여기다. 오. 여기다! 예! 백현's happy. 한 방에 끝내버립니다. 예, oh, they had to do that part of the dance. Ugh. Because we have to have some Korean beauty standard stuff. 감사합니다. good job. I liked that episode. All right, the fourth round werewolf game. 자, 히트곡과 함께하고 있는 보여줄게 엑소. 엑소 오락관 시즌 2. 야, 이 노래가 왜 안 나오나 했습니다. 아, 이번 히트곡은 바로 으르렁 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 으르렁. Okay, he's actually really cute. 으르렁. All right. Don't be surprised if I'm Googling the ex manager. 너무 잘하는 노래여가지고 똑같이 해봤어요. 똑같다고요? 네. 자 이름하여 으르렁 늑대인간 게임.
Yo. 늑대 인간이 두 명이 있을 거고요. 예언자, 강도, I'm already 말썽쟁이, confused. 불면증 환자 이렇게 각자의 역할이 주어질 거예요. 늑대 인간을 제외한 인간들은 늑대 인간이 누구인지 추리해서 맞춰내야 됩니다. 늑대 인간 두 명을 찾아낼 경우에는 인간들이 승리고 먼저 인간 세 명이 죽었다 그러면 늑대들이 승리하는 겁니다. So it's kind of like the mafia game, I guess. 자, 특별히 이번 라운드는 팀이 아닌 개인전입니다. 인간들 또는 늑대들 이긴 팀 멤버들에게 음식이 주어지겠습니다. 늑대 인간 게임에 걸린 간식 선물 바로 어떡햄 햄. 알았다. 뭐죠? 어묵 떡볶햄. 맞습니다. 아, 어묵 떡햄 인싸 간식이래요. 아, 인싸 간식. Oh, that looks. 나 처음 들어봐. 나도. 우리 다 interesting. 되고 싶다. 되고 싶다. 아, 인싸 되셨고. 자, 이제부터 여섯 분은 모두 눈을 감아주십시오. 아, 눈 뜨면 안 돼. 예언자나 뭐 그런 이상한 사람들은 뭘 해요? 기다리세요. 제가 알려드릴 테니까. 아, 네. 네네. 찬열군부터 나와주시죠. 이걸 본인이 확인하시고 카메라의 앞에 가셔서 보여주시고 오세요. 본인이 먼저. 느낌이 왔어요. 찬열이요. 아, 저기 와. 확인하시고. Insomniac. Oh, yeah, well. 가셔서. 저쪽까지. 아니, 디오. Wrong camera. 아니, 디오. he's the seer, of course, the smarty pants. The robber, oh, probably the wolf. Oh, troublemaker. Yeah, that's accurate. 막내 온 탑. Oh, he looks sad. 그리고 안 들리게 우두두두두두두두. 자, 각자의 역할마다 능력이 있는데 제가 드리는 멘트에 따라서 행동하시면 됩니다. 자, 먼저 늑대 인간 두 명은 눈을 뜨고 서로를 확인하시길 바랍니다. 늑대 인간 두 명 눈 뜨세요. 눈 뜨세요. 늑대 인간 두 명 눈 뜨세요. 늑대 인간. 자, 확인하셨으면 눈 감으시고. That was cute. 자, 이어서 예언자 눈 뜨세요. 자, 예언자는 다른 사람의 카드 한 장을 볼 수 있습니다. 누구의 카드를 보고 싶으십니까? 누구의 카드? 누구의 That 카드를 보고 cute. 싶으십니까? 누구의 카드? 보셨습니까? 자, 이어서 강도 눈 떠주세요, 강도. 본인의 카드와 다른 사람의 oh, swap your 카드를 card. 교환하고 oh, so they might not even know. 무엇인지 확인할 수 있습니다. 누구와 교환하시겠습니까? Well... 뭘로 바뀌었는지 확인해 주세요. 뭘로 바뀌었을까요? 뭘로 바뀌었을까요? 좋습니다. 자, 이어서 말썽쟁이 눈 뜨세요. 말썽쟁이. 아이고, 우리 말썽쟁이. 아, 말썽쟁이는 카드 내용을 보지 않고 다른 두 사람의 카드를 we can 바꿀 수 있어요. Oh, so they're not even gonna know. 자, 누굽니까? 네. 네, 이렇게 바꾸겠습니다. 이렇게, 이렇게. 자, 마지막 불면증 환자 눈 뜨세요. 불면증 환자는 자기 카드를 확인할 수 있습니다. 지금 카드가 여전히 본인 카드인지 아니면 뭔가 바뀌었는지 oh, 확인할 just to 수 see if 있습니다. It changed. Okay. 자, 이제 모두 눈을 감은 채로 자기 앞에 있는 카드를 살짝 흔들어 주세요. 살짝 흔들어 주세요. 좋습니다. I love how he switched channels. Yes, I love the whoever animated this. It's cute. 자, 지금부터 늑대 인간이 누구일지 유추를 시작하면 되겠습니다. 야, 늑대 인간이 원래 자기가 늑대 인간인 줄 알았지만 아닐 수도 있겠네. 그렇죠. 지금 늑대. 바꿨으니까 말갈
말괄량. 어, 그렇죠. 약간 이상한 말썽쟁이. 카이 죽이자. 말썽쟁이가. 카이 is weird. Let's kill Kai. 거짓말을 해도 되고 진실을 얘기해도 되는데 각자 자기 소개를 한 번씩 해볼게요. 먼저 우리 세훈부터 자기 소개. 저요? Oh, he doesn't seem like he'd be a good liar. 이건 진짜야, 진짜. 진짜 가는 거야. 도박도 썼는데 전혀 안 걸려. 이렇게 해보세요, 한번 쭉 해보세요. 저는 부천시 16살 말썽쟁이입니다. That's true. 누구 바꿨어요? 디유랑 창렬이 바꿨어요. 과연 이게 진실일지 네. 거짓일지. 이게 바꾸면 어떻게 되는 거예요? 네, 자기가 늑대인 줄 알았는데 늑대가 아닐 수도 있는 거고. 그치. 최종적으로 이 카드가 자기 역할인 건데. 근데 지금 본인 처음 받았을 때 카드로 연기해 주시면 되는 거예요. 그래야 되는 거예요. 그런 느낌? 효민이 형은 뭐예요? 예언자. 확실해요? 그 누구 봤어요? 응? 누구 봤어요? 창렬이. 말했으니까. 맞아요? 뭐예요? Oh, he lied. He's lying. Okay, okay. 형이 형이 봐. Okay, okay, okay. 나 예언자였거든. 어. 내가 종인이를 봤는데, 종인이가 불면증 환자였어. 그러니까 이 형이 늑대인 건 맞네. 그래, 둘이 바뀌었어. 찬열이가 예언자고. 아니야. 내가 예언자. 그러니까 예언자. 지금 바꿨어. 나 말썽쟁이라니까. 형 진짜 말썽쟁이야. 어, 진짜. 둘 중 한 명은. 형이 근데 말썽쟁이면 지금 말썽이 같은 거 뽑았다. 진짜. 찬열 같은 거 뽑았어. He chose the most fitting kid. Yeah. 김우랑 찬열이 바꿨어. 그러면 형이 늑대 인간이네. 그러면 형이 늑대 인간이네. 아니지 아니지. 방금 예언자인데. 내가 거짓말했잖아. 근데 결국엔 지금 예언자가 들어가. Oh no. 나는 불면증 환자야. 세훈 just enjoying the show. 그러니까 이 형은 일단 예언자가 맞아. 그럼 저 형은 예언자가 아니야 일단. 아 나 거짓말 허락해서 거짓말 한 거야. 모르지. 아 나 거짓말 허락해서 거짓말 한 거야. Variety show newbie, come on. 거짓말을 해도 되고 진실을 얘기해도 되는데 각자 자기 소개를 한 번씩 해볼게요. 거짓말 허락해서 거짓말이야. 거짓말 허락해서. 형은 뭐야? 형 늑대 인간이잖아. 아니 원래 이 형이 그래 민석이야 천재라고. 야 이 형이 둘이야. 내가 왜 그랬냐면 이 형이 원래 말이 엄청 많아야 되는데. 저 카메라의 앞에 가셔서 보여주시고 오세요. 네, 자기가 늑대인 줄 알았는데 늑대가 아닐 수도 있는 거고. 디노랑 창렬이 바꿨어요. 형 진짜 말썽쟁이야? 어, 늑대인간. 오케이. 그럼 늑대인간이에요? 강도가 안 나왔네 지금. 강도가 누구야? 내가 강도야. 근데 형 뭐 봤는데? 갑자기 형이 강도라고? 나 강도. 말해봐 말해봐. 누구 봤어? 누구랑 바꿨어? 늑대인간아. 너 늑대인간이야. 형아 너 지금 머리색도 다 늑대야. 이거 oh he does have the his hair color is gorgeous. 그 맞는데 맞는데. 아니 내가 누구랑 바꿨어? 누구랑 바꿨어? 누구랑? 나 늑대인간이야. 선재랑은 뭐 확실한 거라고 치고 경성 아니면 민석이 형. 아니 너 뭐야? 진짜 나? 뭐야? 나 늑대인간이라니까? 아니 무슨 얘기인지 모르겠어. 나 처음부터 늑대인간이라고 있잖아. 재밌게 돌아가고 있어요. 그러면 늑대인간을 죽여야 되는 거잖아. 어찌됐든. 형은 늑대인간이 아니야. 지금 맞아? 뭐 난 못 봤으니까 모르지. 처음에 늑대인간이었어? 아마 그럴걸? 처음에 처음에 늑대인간이었는데 바뀌었으면 지금 늑대인간이 아닌 거 아니야? 경수랑 바뀌었으니까. 그러면 경수를 죽여야지. 지금 그럼 형은 시민인 거야. 지금 여기 있는 게 결과적으로는 이게 저인 거죠? 그렇죠. 그럼 기다려봐. 그럼 나는 지금 야, 나랑 형은 늑대인간 아니야. 나 늑대인간 아니야. 얘 죽여야 돼. 나 늑대인간. Oh, no. 그래. 그럼 형을 죽이는 게 맞고 형 잘 가고 나머지 한 명이 누구냐는 건데. 나는 알아. 나는 알지. 왜? 나 늑대인간이었으니까 난 봤으니까 알지. 그래. 그럼 누구야? 말인데 괜찮은 거야? 괜찮아. 넌 시민이야. 그러니까 나는 그래서 지금 사람이야 늑대인간이야? 사람이야. 나 지금 사람 맞아. 형이 얘기해. 누군지 얘기하라고. 너 임마 너. 늑대인간 두 명 눈 뜨세요. 너 임마 너. 세훈. 자 그래서 이쯤에서 한 명을 죽일게요. Wait, did he just hit himself in the face? 자 그럼 이쯤에서 한 명을 죽일게요. Oh, his ear hurt. 자 셋을 세겠습니다. 자 하나 둘 셋. 아 늑대라고 생각하는 사람 지금 세훈 최후 변론을 듣도록 할게요. 우리 세훈 씨 죽여주십시오. 죽여달라고. 죽여주십시오. 더 이상 하실 말씀 없으세요? 없습니다. 좋습니다. 자 하나 둘 셋. 올킬. 죽었습니다. 자 본인의 정체를 보여주십시오. 근데 이거 천재라고 얘기해버리면 끝인 거 아니에요? 그러니까 너무 잘 바꾼 거지. 내가 안 바뀌었으면 나도 숨겼어야 됐는데 얘가 바꿔갖고 나 지금 시민이... 아, 그래서 게임이 진행이 된다 이거야. 자 이제 또 늑대인간 한 명을 더 골라야 되는데. 끝내. 이거로 끝내. 오케이. 봐봐. 맞네. 이런 식인 거예요. 아 그러네.
이런 식인데 이제 속일 수 있는 거지. 아, 지금 다 너무 솔직했고. 근데 그러면 내가 그때 말썽쟁이. Yeah, they were too honest. 말썽쟁이는 무조건 거짓말 칠 수 있어. Schumann was the only one who tried to lie, and then he was just like, I lied. I don't know. 예언자 해주는 바람에 오케이 넘어왔다 이러고. 오케이 여유롭게 딱 보고 있어. Oh, they're doing it again. 아니 근데 나는 okay, I'll do it again, but like make it more interesting. 아, 난 직업이 하나도 기억이 안 나. 나 늑대인간 걸리면 무조건 100% 걸려. 그렇지. 나는 백현이 눈 한번 보면 끝나. 그러게. 자, 게임 바로 가겠습니다. 잠자는 게 없으니까. 나 예언자 하고 싶다. 지금 예언자가 빠졌어요. Oh, they're switching up the rules. 예언자가 빠지고 하나의 역할이 새로 생겼는데 그걸 제가 설명해 드릴게요. 네. 자, 이제부터 여섯 분은 모두 눈을 감아주십시오. 아, 눈 감으시고 앞에 또 카메라가 있습니다. 눈 뜨시는 분들은 또 걸려요. 아, 네, 알겠습니다. 자, 세훈. 여기 있습니다. 보나요? 보고. What's that, EXO? 백현. Oh, they're not gonna tell us either. 저 우리 디오 확인하실까요? Oh wait. Tanner. Hi. Robber. 마지막 사연. 새로 나온 캐릭터가 등장합니다. 무두장이. 무두장이는 눈을 떠주세요. 무두장이는 늑대로 걸려서 죽으면 혼자 승리하게 되는 겁니다. 무두장이는 자기가 죽으면 승리하게 되는 거예요. 자, 이어서 강도 눈 뜨세요. 강도. So he's got to try to convince people he is a werewolf even though he's not. 다른 사람의 카드를 okay. 교환해서 그 교환한 카드를 확인할 수 있습니다. 카드. 어떤 카드? 오케이. 아, 이 카드. 저 카드. 요 카드, 요 카드. 자, 우리 말썽쟁이는 카드 내용을 보지 않고 다른 두 사람의 카드를 바꿀 수 있습니다. 누구랑 누구 바꿀까요? 어? 자, 각자 자기소개 한 번씩 해볼게요. 이번에 우리 찬열부터. 저 말썽쟁이입니다. 누구랑 누구 바꿨죠? 그거는 천천히 오픈하도록. 저 인간이요. 인간편. 뭔데요? 캐릭터. 말 안 할 건데? 오, 좋다. 이제 말 안 해도 돼. 안 해도 돼. 자기 마음이야. 나는 말 안 할래. You can't take it back. 저도 말 안 해. 뭐야? 나도 안 한다는 거야. 말하고 싶은 사람 나이 될 거 아니야. 나도 늑대 인간은 아니야. 나도 늑대 인간은 아니야. 그럼 난 늑대 인간. 그거 죽어야지 형. 오케이, 무두장이. 저는 머리 쓴다. 늑대 인간 머리 쓴다. He's the Tanner, though. 얘네들을 속일까? 머리 쓴다. 저는 무두장이에요. 저는 무두장이에요. 저 무두장이에요. 보면 안 돼? 저도 무두장인데요. Oh no. 그러면은 내 생각에. 어제는 그러면 상대편 거를 게 뭐였는지 볼 수 있는 사람이 강도밖에 없는데 만약에 강도가 확인했는데 늑대 인간이 아니면은 어쨌든 그러면은 시민이니까 나와주면 사실 인간이 이기게 도와줄 수 있지. 찬열이 그 누구 바꿨어? 찬열이는? 야, 그걸 말해야 얘기 안 하면 죽일 거야. 아니 강도가 얘기 안 하면 죽일 거야. 말썽쟁이 죽이고 시작해. 설레세요. 얘기해. 한 명, 얘기해. 한 명을 얘기해. 누구랑 바꿨어? 한 명을 얘기해. 바꾼 사람을 얘기해? 아니 그러니까 한 명만 얘기할게. 한 명만 얘기해. 한 명만 얘기할게. 경수 바꿨어. 경수랑 누구랑 바꿨어? 오케이. 누구랑 바꿨어? 너 강도였어? 아니. 뭐야 그럼? 알 수 있을 것 같아. 누군지? 누구랑 바꿨는지? 나랑 누구랑 바꿨어. 그게 중요한가 보다. 백현이? 얘 무두장이냐. 너 무두장이었어? 어. 너 무두장이었어? 오~ 너 강도가 뺏었는데 무두장이었어? 무두장이었다고? 강도 바꾼 거지. 너 원래 강도였는데 뺏은 게 무두장이었어? 내가 원래... 나 좀 죽여줘. 나 좀 죽여줘. 아니야, 아니야, 아니야. 강수야. 나 좀 죽여줘. Now he's definitely not gonna win. 죽여! 강도가 네 걸 뺏었을 수도 있잖아. 강도 누구야? 내 거 뺏었어? 죽여! 강도 나 강도네 딱 봐도 아니 왜 안 나와 얘 무두야 무두 아니야 아 얘가 내 걸 뺏었어 아니야 본인이 무두장인이네 아니야 아 오 그럴 수 있네 그렇네 그지 얘가 지금 늑대 인간 내가 죽으려고 지금 머리를 쓰고 있는 것 같은데 너 강도였어 아니
아, 얘가 무두장이네. 얘를 제일 마지막에 죽이고 얘를 제일 마지막에. 아니, 혼자 지금 잘하려고 용을 쓰고 있는. 그래, 그래. 너 강도였어? 네 무두장. 수스펜스. 그러면은 강도인데 내 걸 뺏었지. 맞아, 맞아. 그래. 그러면은 얘가 무두장이고 야, 무두장이고 내가 강도인데 네가 바꿨다며. 그럼 얘가 강도고 내가 또 늑대인간이야 그럼. 아니야. 그럼 얘가 강도고 내가 또 늑대인간이야 그럼. 아니야 아니야. 왜 늑대인간이야? 늑대인간이래. 아니라니까. 아니야 아니야. 늑대인간인지는 몰라. 몰라. 그건 얘기 안 했어. 아예 늑대인간 맞아. 맞아. 왜? 처음부터 느낌이 그냥 늑대인간. 너가 무두장이었고 강도였고. 강도 내 거 뺏어갔잖아. 그러니까 무두장이라고 얘가 내가 아까 얘기했지. 그래, 그래. 무두장이고 본인이 너가... 혼자 이기려고 막 꽁수 치는 거야, 꽁수 치는 거. 그러니까 종인이를 제일 마지막에 죽이고 일단 정수를 먼저 죽이자. 정수를 먼저 죽이자. Poor 경수. 너 늑대인간이었어? 원래 늑대인간이었어? 아니, 형, 형이 누구랑 바꿨다니까. 이렇게 바꿨다니까. 아, 너 늑대인간이었어? 그러면은 네가 지금 늑대인간이야. 어? 네가 갖고 있는 게. 강도야, 너 진짜 강도야. 나 얘기를 봐. 아니, 뭔데 뭐, 너네는. 뭐야, 뭐야, 지금 너 뭐냐고. 얘는 내가, 모르지. 너 나의 강도야, 뭐야. 얘는 모르지. 너 나의 강도야, 뭐야. 아니, 너 뭐야, 도대체. 왜 그러는 거야. 얘는 그냥 트롤이야, 트롤. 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 Who's the final werewolf? Oh? Okay. 나머지 한 명을 찾아보자. 뭐 둘 중에 하나지. 근데 일단 찬열이 형은 나 아니야. 찬열이 뭐라고? 찬열형은 나 말썽쟁이 말썽쟁이. 찬열이 형은 맞아. 찬열이 형은 맞는 이유가 딱 맞아. 맞고 그 강도. 강도 맞아 그냥. 강도야? 아니 아니야 나는 아니야 이게 강도 아니야. 이 형 느낌. 이 형 그러니까 이 형 100% 늑대야. 아 너 무리하니까. 나 뭐 같아? 남은 게 뭐야? 불면증? 그래. 너 확인했어? 어. 은석이 형 뭐야? 똑같은 거야. 똑같아. 아 맞네. 그러니까 내가 형이 확실하다는 아니, 거야. 아니야. 방금 늦게 인간이야 했으면 이 형은 아니라고. 난 그 다른 거야. 이런 코멘트가 나왔어야 되는데 지금 찡겼어. 아니라고. 그러니까 늑대. 그러면은 일단 그 형 먼저 죽이는 게 맞아. 얘가 지금 강도를 갖고 있기 때문에 얘는 아니야. 그래. 민석이 형부터. 민석이 형부터. 설경 형부터 가자. 민석이 형. 그러면 아무도 안 죽이면 오늘 한 명을 지목해 주세요. 하나, 둘, 셋. 나부터 죽어. 집에 가야 돼. 오케이. 자 하나 둘 셋. 오케이. 아, 정체. 하나 둘 셋. 오케이. 아, 정체를 아, 공개해 주십시오. 끝났어. 늑대인간 맞네. 그리고 늑대인간 맞네. 아, 내 가람. 맞을 수밖에 없는 게 얘가 갖고 있던 게 그거였던 걸 자기가 오픈했으니까 경수가 지금 늑대인간일 수밖에 없어. 근데 왜 나 또 늑대인간이냐? 어떻게 또 바꿔갖고 늑대인간이 됐냐? 너가 바꾼 거 아니야? 근데 만약에 경수 형이 죽으면은 우리가 이긴 거지. 늑대인간이면 우리가 이기는 거지. 내가 지는 거네 그럼. 죽으면 되잖아요. 죽어. 바로 갈까요? 아 왜 나를 왜 바꾼 거야? 진짜. 미안해 미안해. 이거 말썽쟁이가 자기 카드랑 남의 카드랑 바꿔야 되게 오래가. 내가 볼 때는 말썽쟁이가 엄청 튀어나와야 돼. 그렇게. 근데 내가 말썽쟁이거든. 나 진짜로 나랑 카드랑 바꿨어. 그럼 내가 무두장이잖아. 너랑 안 바꿨다니까. 진짜 바꿨어? 어 진짜 바꿨어. 그러니까, 진짜 바꿨어? 어 진짜 바꿨어. 이건 말썽쟁이가 흐트러. 형 말썽쟁이라며 왜 막 가만히 있는 거야. 할 말이 없어. 내가 바꿨으니까. Oh no. 찬열이부터 죽여. 근데 이 형부터 죽여도 이 형 죽을 거냐. 형 죽으면 돼. 근데 어차피 죽으면 오픈하잖아. 그래. 그래. 아 그래 이렇게 하자. 그래. 이렇게 하자. 그래. 그래. 깔끔하네. 깔끔하네. 맞아. 근데 어쨌든 내가 말썽쟁이면 얘를 잡아. 나는 죽어 상관없어. 어차피 시민이 이길 거니까. 그래. 근데 내가 말썽쟁이 까면은 얘 그래. 그러면 돼. 자, 아, 그럼 죽이자. 카이부터 죽이자. 아이씨 뭐 아니야. 그냥 바로 죽여. 일단 빨리 뭐 어떻게 할까. 그래, 일단 죽이자. 찬열이 형? 아 그래. 재미로? 아, 찬열 형 죽여. 찬열 씨 확인하고. 찬열. 찬열 형 죽여. 최후 변론. I'll be back. 오케이. I'll be back. 하나 둘 셋. 놀라는 컷. 놀라는 컷다. 네. 놀라는 컷. 놀라는 컷다. 아 어, 말썽쟁이야! 오케이. 아 어, 말썽쟁이야! 진짜! Bacon's like, oh my gosh, I'm so surprised. 범수네! 죽여 죽여! 죽여. 시민이 만약에 세 명이 죽으면 늑대가 그렇죠. 승리하는 겁니다. 맞습니다. 확실합니다. 확실해요? 네. Go. 자 하나. Go. 자 하나 둘 셋. 정체를 공개해 주세요.
공개해주세요. 어 뭐야? 쟤를 공개해주세요. 어 뭐야? 하나 둘 셋 정체를 공개. 어 뭐야? 강도. 어? 강도. 어? 자 이렇게 되면 지금 시민이 두 명. Oh no, he thought he was gonna win. 아니, 끝났잖아, 끝났잖아. 아니 봐봐, 형, 형 누구랑 바꿨다고? 둘이 바꿨다며. 야. 나 좀 죽여줘. 아니 탑 나왔어, 기다려봐. 탑 나왔어. 나 좀 죽여줘. 아 기다려봐. 나 죽여. 기다려봐. 탑 나왔어, 탑 나왔어. 봐봐. 바깥다 했잖아. 근데 강도를 갖고 있잖아. 그럼 이 형이 뭐였다는 거야? 강도였다는 거네. 아 맞네. 아 맞아. 제가 늑대 인간이네. 내가 솔직하게 할게. 나 늑대 인간이었거든. 네. 찬열이가 먼저 바꿨어. 그 다음에 강도가 바꿔가지고 저렇게 된 거야. 아니야 아니야. 경수 형 원래 뭐였는데? 아! 나 무두장인 확인했어. 어? 확인했어. 네가 뻥치는 거야. 아니야 나 무두장인 확인했어. 경수 형 무두장인이네 왜. 그래 그래. 와 너는 진짜 뻥이면 진짜. 어 뭔 상관인 거야. 무두장인이라며. 내가 어떻게 강도야. 내가 어떻게 강도야. 무두장인인데 형이 바꿨다며. 아 늑대 인간이어야 되잖아. 그러면 이 둘이 바꿨다는 거잖아. 이 둘이 바꿨다는 거. 이게 yeah, you're not making any sense. 백현형인 거지. 그래 백현형인 거지. 누가 봐도 어떻게. 아니 이걸... 얘가 거짓말. 난 얘기하면 안 되나 이제? 어. 아니면 안 돼. 백현형인 거. 야 우리 둘이 들어가서 얘기하고 나 진짜. 속이 너무 터져가지고. 아니에요. 야 들어가서 얘기하고. 죽은 사람들은 말할 수 없습니다. 아니 내가 무두장인. The dead people can't talk. 또 바꿀 수 있는 그 역할이 아니, 있어요? 무두장인가 여기서 죽으면 이기는 거 아니야. 무두장인가 여기서 죽으면 이기는 거 아니야. 맞아. 너 죽어봐. 너 죽어봐. 진짜 재밌게 해줄게. 형이 무두장인이네. 내가 무두장인이라고. 내가 무두장인이라고. 내가 방금 내가 방금 나 늑대 늑대. 나 무두장이야. 끝나면 끝나. 내가 무두장인 확인한 거라니. 형 왜 가만히 있는 거야? 내가 늑대 인간이니까. 내가 늑대 인간이니까. 지금 나에게 달린 거야 이게? 어차피 난 이겨. 이게 지금 나한테 달린 거야? 날 죽이면 어차피 난 이겨. 어차피 난 이겨. 지목하자. 어차피 아, 난 이겨. 자 이제 지목을 해볼게요. 이제는 둘이서 이기냐 혼자. 자 살아있는 사람들끼리 지목합니다. 하나 둘 셋. 하나 둘 셋. Bacon's gonna win. 그의 최후 변론 들어보겠습니다. 어떻게 죽을까요? 죽어요. 자 정체는 뭔지 뭡니까? 알아 네가? 에? 네가 뭔지 알아? 알고 있지. 알고 있으니까. 난 알고 있었어. 뭐지? 내가 무두장이야. 무두장이! 내가 무두장이야. 무두장이! 와 얘! 오! 완전 트롤이야. 얘가 트롤이야. 우리가 지금 아 저 백현이가 이긴 거야. Cubans lost. Werewolves lost. Bacon won. Good job. Yeah. Genius idol. Wait, he doesn't get that all to himself. He's got to share. Of course, he's gonna. Yep. 어떻게 돼 있는 거야 이거? 내가 share. He's gonna share, yeah. He's nice. 야, 한번 냄새 한번. 아, 어묵이 so... 이렇게 둘러져 있구나. 와, 진짜 중요해. That was good. Season finale. Let's go. Final round. 100 넘는 백현 팀이 40대 20으로 20점 차이로 앞서고 있는 가운데 이제 마지막 경기는 100점 걸고 갑니다. 100 points. 야호! 자, 일단 마지막 라운드의 히트. I haven't watched a lot of these variety shows, but that doesn't seem fair. 아. Sub vocalist? Okay. Sundan Pocha game입니다. 아, 우리 옛날에 했던 거다. 나 안 좋은 추억이 너무 많은데. 케첩. 내가 먼저 했어. 어디 케첩? I haven't seen that, but yes, Chen Archer back. I miss Chen. He's coming home soon. Chen is so handsome.
Sorry, my computer just said you have an update. 왜? 나 써! 오, 오리온, 오리온. 천열, 롯데리아 그쵸? 정답. 오케이! 롯데리아 온수가 불었어, 이거! 샤워할 때 쓰는 거. 샤워볼! 정답! I don't know what show this footage is from, so I hope it doesn't get blocked. I mean, it says Hint Fairy, but they're talking about Sehun giving hints. But I don't know what show this is from. 이거 샤워할 때 쓰는 거. 워낙 잘하는 게임이다 보니까 이번에는 좀 업그레이드를 했습니다. 와우. 잘 들으셔야 돼요. 순간 포착 게임과 국민 정음이 합체가 됐어요. 그러니까 이름하여 외래어 금지 순간 포착 게임. 와! 외래어! No foreign words. Guess the flying object. 한국말만 해야 되는 거. 한국말만 해야 돼. 50점 앞서고 있다가도 0점이 되는 거야. 외래어 한마디로. 아, 나 오케이 너무 많이 하는데. 맞네. 안 돼, 오케이 안 돼. 시우민 형은요? 이름이 여기 카이도 카이도 안 됩니다. 근데 저희 팀은 Oh, they can't even say their names. 누가요? 경수 형이 시력이 안 좋아. 진짜? 네. 안경 끼고 올까요? 끼는 게 좋네. 끼고 와. Man, I can relate to him so bad. Except glasses don't help me. So handsome. 자, 이제 여기서 승리하는 팀은 최종 우승팀이 되고요. 한우를 가져가게 됩니다. 뭐 한우 집중해 주시고. Yes, come on. 외래어 안 돼요. 외래어 나오면 안 됩니다. 아, 안 좋아. 느낌이 이거 안 좋아, 나. 첫 번째 문제 주세요. You gotta really pay attention to the captions on this one, I guess. That looked like a... Hold on, let's slow this down. That looked... I can go frame by frame. Hold on. Is this cheating? I still don't know what it is. It looks like a... What is that? Like a wine bottle opener? Or a knife? Pocket knife? I don't know what that is. Looks like it could be like a metal bird. I don't know. Oh. When I first saw it, I thought it was a pickle. 틀렸습니다. 그건 손톱 깎기로 하면 되잖아. 아, 그러네. 깎기는 우리 말이에요. 아, 깎기는 우리 말이에요. 자, 한 번 더. Okay, a bit slower for the viewers. Okay. 자, 한 번 더. The light, I think it's the light that's catching it weird. 세훈. 세훈. 포도. 오! 오! Grape. 알콜. 와인. 아이씨! 알콜. 아이씨! 오! 0점! That's what I thought. It was like a bottle opener. 0점! 잔야, 잔야, 여기. 아, 원래 0점. 형수주를 여는 기구. 정답! Yes! I don't drink wine, 야, so 잔야. I don't... 포도까지 잘했는데. Oh. 100점이 걸려 있습니다. 자, 두 번째 문제 주세요. 처음엔 좀 빠르게. Oh. I know this is cheating, but I have... Okay, that looks like a condom. What is that? Or like a packet of ketchup? Or a thing of matches? No, it's too thin. I'm interested to see what they think this is. 아! 백현! 백현! 화투장! 실패! 빨간 거랑 빨간 건데 검은 게 섞여 있는 거. Hot sauce, okay. NCT Dream. 찬열, 찬열! 찬열! 매운 건데 음식에 뿌려 먹는 그... I guess that must be like a really common hot sauce in Korea. They must have recognized it. 정확하게 가야 됩니다. 일단 실패. 백현! 다 왔어요, 백현. 세모나게 생긴 거 위에 뿌려 먹는 뜨거운 거. 뜨겁고 맵고. 안 뜨거워. 뜨겁고 맵고 하는 그런 양념. 정답! 백현 정답. 이거 정답. 핫소스. They should have just...
할 수 없어! 0점! Oh, 0 points! 0점! 0점! 야, 맞춘 지 3초 만에 지진이 그 점수를 잃었습니다. See, that's what happens when you talk a lot. Western 문제, seasoning 문제. with spicy sauce. Wait, hot sauce is Western? Korea is known for spicy food, not Western. Learn something new. Let me know. Did hot sauce like come out of like Kentucky or something? Surely not. 문제 주세요. Kai, why are you being cute? Oh, that. Why do all these objects look 문제 주세요. questionable? That could be a lot of things. It could be like a sausage. It could be a cigar. I don't know what that is. Hey, Ken! 천하장사! 천하장사는 강호동도 있잖아요. 천하장사 200원짜리 문방구에서 납개로 파는 거. 어. 이렇게 빨간 줄을 똑 뜯으면 안에 이렇게. 백현 정답. 진짜로? Wait, what is it? It's a food, right? Processed food, ground up. Oh, it's like beef jerky. 자, 다음 문제 갑니다. Bacon knows his gas station snacks, I guess. This is getting hard to do. I don't think that's... I thought it was deodorant, but I don't think they use deodorant in Korea. I think it's like a cultural thing. They just don't stink. Can't relate. What is that? 입술이 입술이 건조할 때 lip balm 쓰는 chapstick 제품 실패 아 무서워서 무슨 말을 못 하겠네 He's scared to use English words 먹기 전에 실패 I guess they have a lot of English words in Korean 이거구나 이거구나 정답 입술이 아니라 얼굴이 건조할 때 건조할 때 face spray 뿌리는 실패! 아 좋은데 얼굴까지 좋았는데 오케이 한번 묻어봅시다 오케이 한번 묻어봅시다 어 오케이 나왔습니다 카이 0점! Wait, okay is English? 야 내가 언제 했어? 방금 했어 야 내가 방금 진짜 당당하게 했어 오케이! 이랬어 잘했어 시원하게 할게 지금부터 오케이! One more time please He just said one more time please I guess they already have 0 points so Sun stick Oh, is that like, like SPF? 야, 이거 진짜 어렵다. 안 보여. One more time, please. See. 종인. 종인. They would have to know the brand. 어. 너무 강해. 그래서 나처럼 안 되려고 발라요. So you don't look like me. Oh, we want. 괜찮아, 다시 복구해줬어. I'm not gonna address that, but he said you put it on so you don't look like me. First of all, his skin is gorgeous. But I know that Korean culture... 찬현! Whatever. Tan 갑니다. skin is gorgeous. Oh, that's Obsession album. What version is that? Hold on. I think that was the Obsession version, but I can't. 어 찬열이 좀 빨랐어요. 빨랐어 찬열. 이거는 그거지 이건. 이거는 그거지 이건. 알았다. I mean I have all the obsession hey. like right behind 아니야. me. 어. 어. 확실해? 우리가 어릴 때 많이 볼 수 있었어요. 어. 요즘엔 많이 없어. 아 그래요? 어 요즘엔 많이 없어요. 왜냐? 이 기계가 많이 사라졌기 때문에 이것도 자연스럽게 사라졌어요. 우리 백현 씨가 이게 요즘에 없다고 하셨는데 이거 없어지면 너무 속상할 것 같아요. 아 그래요? That's an obsession. 우리 음악들이 담긴 우리 사진들도 있고. 그렇지. 음원이 아닌 어 음원이 아닌 음반. 음반. See, they should have made him get the exact number, obsession number.
Is that just the regular? Hold on. Is that just the regular version? Pajama pants. It looks like the. Yeah, it looks like the. I think this is the obsession version because it's got multiple. Yeah. Okay. XOL. The correct answer was just XO album, but XOLs are like, no, that is XO obsession version, Taiwan version. Like, we're weird. All right. 다음 문제 갑니다. 다음 문제. Wait, what was that? 다음 문제 갑니다. 다음 문제. It, and that's not the Taiwan version. That's the English version, the regular version. Okay, what is that? Some sort of spray? 한열. 한열. 입술이 건조할 때 바르는 거. No, that was definitely a spray. Okay, 한 번 더. 야, 누가 또 했지? 누가 또 했지? 찬열, 오케이. 실패. 오케이, 한 번 더. 오, 카이. 카이, 0점! 거의 미국인이에요. 오케이. Our guy is American. 다시 2대 0입니다. Fabric deodorizer. 오, 오케이. 백현, 백현. 겨드랑이에 뿌리는 것. On your armpits. 입에 뿌리는 거. 입에 실패. 세훈, 세훈. 옷. 어떨 때? What about clothes? 옷. 아, 뭐 고기 냄새나 그런 거. 섬유 탈취제. 그렇죠. 그럴 때. 세훈 정답. 예. Oh, Bacon's team's making a comeback. 저는 입에 저거 입 냄새 날 때 양치 못했을 때 입에. 그래 나는 겨드랑이 뿌리기도 해 그거. 피존 냄새 다 좋아하니까. 어 뭐라고 했어? 피존 냄새 다 좋아하니까. 오 예스. 점수 딴다마자 그대로 내려버립니다. Stop talking. 끝날 때까지 끝난 게 아니라고. 다 복구 시켜줄게 형. 다음 문제 갑니다. 문제 주세요. Focused mode. That was too fast. There's no way they could get that. That looks like a fork. 종인. 맛을 공연할 때 그 톡 치면 나오는 그 막대기 그거 있잖아요. 실패. 백현! 백현! 백현. 끝낼게요. 오케이. Oh no. Stupid. 고기나. 어 고기를. 어린 아이들이. 어린 아이들이. 젓가락질을 하지 못하는 어린 아이들이. 어. 찍어 먹을 수 있는 도와주는 아, 기구 몇 개요? 이게 몇 개요? 아, How many isn't there four? 이게 정확히 봐야 돼 몇 개요? 맞나요? 네 개. 백현 세 개 아니야? 대기지 이건 보편적으로. Hey, that wasn't part of the. He just had to 백현. Get to. 정답! Yay! 진짜 대기야. I wonder if Bacon uses fork. 자 다음 문제 주세요. 찬열. Right, what was that? 상자. 어. 네. 내 손을 대신해 주는 것. 아니지, 아니지. G. 내 손을 대신해 주는 G. 정답!
예. 이렇게 해서 1대1입니다. 원래 마지막 문제를 하려고 했는데 승부가 원점으로 돌아갔어요. 자, oh, 마지막 no. 결승은 두 분이서. 예. Oh no, it's all about 경씨. 과연 한우는 누구에게 돌아갈 것인가? 여기에 본인 팀의 운명이 달려 있습니다. Man, this had to be stressful. 디오 대 시우민. 민석이 형 한우다. 아, 제발. 기도하는 수밖에 없어. No English. 자, 마지막 문제 100점 걸고 갑니다. 와. 다른 분들 가만 계셔야 됩니다. 보였어 여기서. 너무 쉽다. 야, 너무 쉽다. 이거 그거지. 이거 그거잖아. 맞지? Oh, car key. 자, 둘 빼고 모두가 알고 있습니다, 지금. 손거울? 손거울 실패. 맞지? 경수. 경수. 예. Yeah. 경수. 문을 걸어 잠글 수 있는 도구? 아니야. 아니야. 자물쇠. 실패. 문을 걸어 잠글 수 있는 도구 열쇠까지 넣어서 돌리는. 무슨 문이죠? 어떤 문이냐고요? 형, 봤어. 그 학교 뒤에 있는 서랍장. 아니야. 아. 실패. 아니야. 실패. 아니야. 여기에 본인 팀의 운명이 달려 있습니다. 과연 한우는 누구에게 돌아갈 것인가? Well, that's not really a car key. It's like it's a keyless. 와, 이건 진짜 key fob. 야, 다 줬다. 다 줬어. 아! His face. 자동차를 열 수 있는 그 또각또각 누르는 기구. 문을 열고 잠글 수 있는 이 우리말로 뭐죠? 우리말로 차 버튼. It's English. 차 버튼. 차 버튼. 버튼 0점! 차 버튼. 버튼 0점! No. 0점! 이겼다! Schumann still has to get it right. 맞추면 돼, 맞추면 돼. 맞추면 돼. 맞추면 돼. 시우민 빨리 외쳐! 어, 지금 시우민이라고 그랬어요? 어, oh, oh, no. 시우민 왜래요? 경수. 오케이. 경수. 자동차의 문을 열 수도 있고. 아, 그거 이름을 얘기하라고. 그렇지, 그게 뭐예요? 잠글 수도 있는. 자동차 뭐죠? 자동차 열쇠. 정답! 예. 정답! 자동차 열쇠. 정답! 이렇게 해서 백현 없는 백현 팀이 100대 0으로 승리합니다. 아, This is a comeback story. 엑소 오락관 시즌 2는 140대 20으로 백현 없는 백현 팀의 우승입니다. 예. 정수가 MVP네요. 백현 없는 백현 팀의 세레머니 가겠습니다. 음악 주세요. They still remember. Of course, Kai remembers. Kyungsu, steak. I like steak. 소감을 안 들어볼 수가 없죠. 많은 걸 내려놓고 그냥 즐기자 하는 마음으로 하니까 오히려 승리를 하게 된 것 같습니다. 저희의 승리의 주요 원인은 Kyungsu. 백현 형이 없었던 게. 승리 빨리. 너무 즐거웠고 그리고 오늘 He's gonna call him 즐겁게 도와주신 승현 형님께 감사합니다. 아유, 제가 감사합니다. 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 근데 이제 아직 끝이 아닙니다. 아, 벌칙, 벌칙, 벌칙. 러브샷, 물총, 러브샷, 워터건. 오, 노. 오케이, 골라. 자, 누구부터 할까요? 전백현이 형. 난 경수 하나 고를 줄 알았어요. 3번, 참.
어, 피했습니다. 눈 감고 해. 왜? 시끄러웠어. 참. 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 벌칙 면제. 아, 이렇게 허무하게 끝나네요. 아, 디오 너무 허무하게 끝났어요. 아, 왜? 아. 자, 갑니다. 세훈. 아, 진짜로. 자. 해, 몰라. 야, 싸. 맞아요? 참, 싸. 이렇게 한다. 어, 해. 참. 하! 아. 하! 아. Oh, I love this song. 한 번이라도 걸리면 맞는 거예요. Now I just want to listen to this album. 하이 시우미 오른쪽 갈 거야? 왼쪽 갈 거야? 아니, 몰라 나 눈 감을게. 참 오! 통과! 참 Cats don't like water? 참 Aww, poor Schumann. 야, 백현이 어떻게 깼냐 이거. 야, 이거 재밌다. 한 번 더 해야죠. 그래, 한 번 더 해. 아까 편집하고. Come on, Baekhyun. 한 번? Get him. 내가 등장해. 참. 아, 성공. 벌칙 면제. 경수 형. 경수는 내 손아귀에 있어요, 진짜로. Oh, Chaniel's gun. Oh. 참. 참. I love this. Oh God. Let me give you that in slow motion. Let me give you that head turn in slow motion. Damn. 자, 우리 세 분도 소감을 안 들어볼 수가 없으니까. 아, 저 때문에 저희 팀이 진 것 같습니다. 아니에요. 아. 이기고 지고는 중요하지 않아요. 맞아. 축구로 저는... 제가 농락당했으니까. 사실... 다음에는 체육대회 같은 거 했으면 좋겠어요. 체육대회로 붙자. 네. 저는 사실 막 승패에 상관없이 멤버들이랑 다 함께 이렇게 즐길 수 있다는 게 너무 좋았고 yes. 마지막에 경수를 제가 역으로 이긴 것에 대해서 그리고 또 한 번 느꼈어요. 경수와 떨어져 있던 시간이 좀 Baekhyun 길었지만 just had to get revenge. 아직도 경수는 내 손바닥입니다. 팬 여러분들도 너무 재밌게 보실 생각에 oh 너무 또 좋고 그리고 우리 선배님 성원께 너무 감사하다는 말씀 드리고 싶고 모두 오늘 고생 많으셨습니다. 감사합니다. 수고하셨습니다. 예. 여기서 마치겠습니다. 엑소 사랑해. 감사합니다. 네, 안녕하세요. 엑소일 여러분들. 이렇게 또 오랜만에 인사드리게 됐는데요. 오늘 즐겁게 보셨나요? Yes. 저희는 너무 재밌게 촬영을 하고 또 너무 재밌게 방송에 나오는 것 같아서 너무 기분이 좋습니다. 또 우리 장성규 형님께서 도와주셔가지고 오늘 더 재밌게 촬영할 수 있었던 것 같고 군 복무를 마치고 멤버들과 이렇게 오랜만에 촬영을 하게 됐는데 또 상황이 yes. 좋아져서 우리 엑소 여러분들과 함께 무대에서 너무너무 만나고 싶어요. 저희 앞으로도 엑소 멋진 모습 많이 보여드릴 테니까요. 기대 많이 해주시고요. 언제나 여러분들 옆에 저희가 있습니다. 이 방송을 계기로 저희가 또 많은 것들 보여드릴 테니까 항상 기대 많이 해주시고 사랑 많이 해주셨으면 좋겠습니다. 감사합니다. 안녕. 사랑해요. 안녕. 엑소야 안녕. 아. 네, 여러분들 항상 사랑하고 사랑합니다. 두 번 사랑해요. 하. That was cute. Okay. I'm super happy I reacted to that. I know I was going to react to it a while ago, but it's hard to explain. I had to wait until I was in like the perfect mood to react to it, so I'm glad I waited until today. I love how the overall, like, I don't know, it was like there was kind of a little story there about Kyungsu getting picked on and being the underdog and everyone teasing Kyungsu and then him coming back and winning the whole thing for everybody. It was kind of like a redemption story. I mean, it was a TV show, so there's going to be some like story there, but I really liked it. And I know... Like,
I know that they were all just playing and teasing each other and they love each other. So it's totally cool. I was just playing along with them. So that was great. I loved that. I think my favorite, I don't know. I liked all of it. I really liked the werewolf thing because I'd never seen anything like that. But like, I'd never seen that game before. So that was fun. I really liked the soccer episode and seeing like Schumann and Chaniel being competitive. I just love this. It was fun. Now I can watch some of the compilations and see maybe some of the cute moments that I didn't catch because there were so many members on the screen at once. But I loved it. I'm glad I reacted to it. I hope you enjoyed my reaction, and I will see you next time. Bye.